তুলি নিছে। ও, আজকে তো তুই ধরে ভাই। নিছে। ও, ভাই, ও, কাটা লাগাও রে। দাঁত কাটা লাগাও রে। ও, ওকে নিছে। নিয়া, ও, আমার ফুয়ারে মারছে। আল্লাহ, আমার ফুয়ারে মারিলিছে রে, গোপাল রে। আমার ফুয়া রাইতে আইয়া, আমার ফুয়া তো ডাকে, আমার ও তো হাত পেয়ে লইছে রে বাবা। আমার ফুয়া ডাকছে না রে, আমার ফুয়া ডাকছে না। আমি কিতা করতাম? আমি অইছে আমার ভাইর দোকানো বনো। আমারে দেখি আমার ভাই আইছইন কতখান আগে, আইয়া কইছইন, "তোর চাবি নিয়া ঘরো যাইস।" আমার ভাই আইছইন আমার ঘরো, কইছে, "আইও আপনে আমার ঘরো ইয়া।" ওই সময় ও জানে যে বেটি, বেটির বাউর পুতে নিছে ফয়সলে ডাকিয়া, "মামা দোকানো আও।" আমার ভাই গেছইন গিয়া আমার পিছ থাকিয়া। আমি গেছি গিয়া আমার বাড়ি। গিয়া আমরা রাইত আর খাওয়া দাওয়া করিয়া আমরা হুতি গেছি। আর 10টা, 10:30 বা 11টা, কত সময় অইবো কইতে পারি না, এশার নামাজ পড়িয়া হুতি রইছি আর কি। আমার ভাইয়ে গিয়া বড় জনে আমারে ডাকরা, "বইন গো, আমার ভাই তো আসছে," ইয়া আলাই দরজাত আমার ভাই ফালাইল। আমি আইছি, আইয়া দেখছি হাছা আমার ভাই তারা দরজাত ফালাইল। আইয়া পাইছি ফয়সল, হেতা দৌড়িয়া যায় আর কাপড় লইয়া, রুয়েল দৌড়িয়া যায় আর কাপড় লইয়া, আলী আহমদ দৌড়িয়া যায় আর কাপড় লইয়া, সালে আহমদ যায় দৌড়িয়া, তারা বেহুশর লাখান দৌড়িয়া। ঘরো বেটি আমি ফয়সলর মারে জিজ্ঞাসা করলাম যে, "ইনো যে বই দিলাই, আমার ভাই কিতা অইলো, আমার ভাই কিতা করলা?" বেটিয়ে কয়, "না, আমরা কুনতা জানি না।" বলে, "তোমরা কুনতা জানো না, তোমরা দেখি ঘরো ঘুমো যে অইতাতে তোমরা জানো না, তোমরা দেখি হজাগ, তোমরা আবার জানো না কিলা?" অত পরে এসে তাই আমারে কয়, তাই কয়, "আমি মারছি, আমার অগুন্তরে লইয়া আমি মারছি, কিতা করতে তুই কি করিলাইস?" তাই দাদি যে করে ডাকাডাকি করে। পরে আছে আমিও তাই লগে মাতামাতি করছি, আমারে ধরিয়া আনিলছে মানষে। বেড়ার ফুয়া আলী আহমদ, বেড়ার ফুয়া সালি আহমদ। হ্যাঁ। আজিরুদ্দিনর ফুয়া রুয়েল, আজিরুদ্দিনর ফুয়া ফয়সল। হ্যাঁ। আর আমি আমার স্বামীর বাড়ি থাকি দৌড়িয়া আইতে রাস্তার মুখো আমি পাইছি একজন মুরব্বী মানুষ কুতুব খালের ফুয়া। তানরে পাইছি রাস্তাত, আমি যে কান্দিয়া আইয়ার, তাইন কইরা, "বেটি কান্দিস না, তুই ইবায় যাইস না, তোর বাড়িত যা।" আমার ভাই গেছইন গিয়া, তাইন কইন, "আমি আমার বাড়িত যিতাম গি ফিরিয়া।" আমি কুনু মানুষ আর আইয়া রাস্তাত থাকছি না। মামলাত গেছইন? আমরা মামলাত গেছইন। জয়নুদ্দিন আছিল, জয়নুদ্দিনর বাপর নাম কিতা আমি জানি না, এটা আমি ভুলি গেছি। সফর আলী। গিরিশ আমরা গিয়া পাইছি ফুরি টুরি মানা, ইটা নারকেল দিয়া, আম কাটা, জুড়ি একটা টেবিলর উপরে। খবর দিয়া নিছে যে হান্দেশ বানার, খব বানাইয়া খাবার। এরপরে বেলে টুলে টিকা গিয়া পাইছি তারা। দাও দে, দেবো করছেন রক্ত উড়া আলাদা, চোখের তলে তোয়া।